ލުޤްމާނުލް ޙަކީމަކީ އެކަލޭގެފާނުގެ ނަންފުޅުގައި މާތް ﷲ ކީރިތި ޤުރުއާނުގައި ސޫރަތެއް ބާވާލައްވާފައިވާ މަތިވެރި ބޭކަލެކޭ. ލުޤްމާނުލް ޙަކީމް ތުއްޕުޅުއިރުގަ އުޅުއްވީ ވަރަށް ނިކަމެތިކޮށޭ. އަޅުކުއްޖެއްގެ ގޮތުގަ ޅަފުރާގެ ދުވަސްތައް ހޭދަކުރެއްވިއޭ. ފޭރާންކޮޅު ވީދިފައޭ. ފައިންޕުޅު އެކި ތަންތަނުން ފެޅިފައޭ. ހަށިކޮޅަށް ހިރަފުސް ބުރާ އިސްތަށިފުޅު ހޭވިފަ ވިއޭ. އެހެނެއްކަމަކު އެކަލޭގެފާނުގެ ހިތްޕުޅު ސާފު ޠާހިރޭ. މާތް ﷲއާ އެކަލޭގެފާނާ އޮންނަ ގުޅުން ވަރުގަދައޭ. އީމާންކަމުގެ ނޫރުން ހިތްޕުޅު އުޖާލާވެފައިވޭ. މާތް ﷲގެ ވަލީވެރީންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވައޭ. އެކަލޭގެފާނުގެ ހުރިހާ ގުނަވަންފުޅެއްގަ މާތް ﷲ ބަރަކާތް ލައްވާފައިވޭ. ނުވަތަ އެކަލޭގެފާނުގެ ގުނަވަންފުޅުތަކަކީ މާތް ﷲގެ އަމުރުފުޅުތަކާ އެއްގޮތަށް ހިފަހައްޓާފައިވާ ގުނަވަންފުޅުތަކެކޭ. އަދި މާތް ﷲ ނަހީ ކުރެއްވި އެންމެހާ ކަންކަމުން ރައްކާތެރިވެވަޑައިގެން ޙަޔާތުގެ ދުވަސްތައް ހޭދަކުރެއްވިއޭ. ލުޤްމާނުގެފާނު ކުރެއްވި މަސައްކަތްޕުޅާ ބެހޭ ގޮތުން ވަރަށް ގިނަ ވާހަކަ ވާރިދުވެފައިވޭ. އޭގެ ތެރޭގަ ފޭރާން ފެއްސެވުމާ، ދަރު ކޮށްޓެވުމާ، ބަކަރި ހުއިހު ހެއްޕެވުމާ، އަދި ވަޑާން ކުރެއްވި ކަމަށް ވެސް ވޭ. ނުވަތަ މީގެ ތެރެއިން ބައެއް މަސައްކަތްޕުޅު ކުރެއްވިއޭ. އެއްދުވަހަކު ބަކަރިއެއް ކަތިލައްވައިގެން އޭގެ އެންމެ ހެޔޮ ދެ ގުނަވަން ގެނެސްދެއްވުމަށް އެކަލޭގެފާނުގެ ސާހިބާ އެދިވަޑައިގެންނެވިއޭ. ދެން އެ ބަކަރީގެ ދުލާ ހިތް ގެނެސްދެއްވިއޭ. އަދި ދެންނެވިއޭ، މީ އެންމެ ހެޔޮ ދެ ގުނަވަނޭ. ދެން އެހެން ފަހެއްގައިވެސް ބަކަރިއެއް ކަތިލައްވައިގެން އޭގެ އެންމެ ނުރަނގަޅު ދެ ގުނަވަން ގެނެސްދެއްވުމަށް އެކަލޭގެފާނުގެ ސާހިބާ އެދިވަޑައިގެންނެވިއޭ. މިފަހަރުވެސް ގެނެސްދެއްވީ ހަމަ ދުލާ ހިތޭ. މިހެން ކަންތައްވުމުން އެކަލޭގެފާނުގެ ސާހިބާ ސުވާލު ކުރެއްވިއޭ. ދެފަހަރުވެސް ތިޔަ ގެނެސްދެއްވީ ހަމަ އެއް ގުނަވަންތަކެކޭ. ދެން ލުޤްމާނުގެފާނު ޖަވާބުގަ ދެންނެވީ އެ ދެ ގުނަވަނަކީ ހެޔޮވެއްޖެއްޔާ އެންމެ ހެޔޮ ދެ ގުނަވަނޭ. ނުބައި ވެއްޖެއްޔާ އެންމެ ނުބައި ދެ ގުނަވަން ވެސް މެއޭ. މި ޙިކުމަތްތެރިކަން ލުޤްމާނުގެފާނުގެ ފުށުން ދެކިވަޑައިގެން ލުޤްމާނުގެފާނު މިނިވަން ކުރައްވާ ދޫކޮށްލެއްވިއޭ. ދެން އެކަލޭގެފާނު ދަތުރު ކުރައްވާ ފަލަސްޠީނަށް ވަޑައިގެންނެވިއޭ. ފަހުން ބަނީ އިސްރާއީލުންގެ ފަނޑިޔާރެއްގެ ގޮތުގަ ހުންނެވިއޭ. އަދި ލުޤްމާނުގެފާނުގެ ދަރިކަލުންނަށް ކުރެއްވި ވަޞިއްޔަތްޕުޅަކީ ވަރަށް މަޝްހޫރު ވަޞިއްޔަތްޕުޅެކޭ.